بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ސުވަރުގޭގެ ނިޢުމަތުގެ ވާހަކަތަކުގެ ތެރެއިން މިއަދު ތިބޭފުޅުންނާ ހިއްސާކުރަން ހަމަޖެހިފަ މިއޮތީ، ސުވަރުގެއަށް ވަނުމުގެ ކުރިން ހިނގާ ބައެއްކަހަލަ ކަންކަމާ ބެހޭގޮތުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެއަށް ކިޔަމަންތެރިވި ޞާލިޙު އަޅުތަކުންނަށްޓަކާ ތައްޔާރު ކުރެއްވި ތަނެއް ސުވަރުގެ. މީސްތަކުން އެ ސުވަރުގެތަކަށް މި ވަންނަނީ ﷲގެ މެހެމާނުންގެ ގޮތުގަ، نزلا من غفور رحيم. ގިނަގިނައިން ފާފަ ފުއްސަވާ، ކޮޅުނެތްކޮޅަށް އޯގާވަންތަ އިލާހުގެ މެހެމާނުންގެ ގޮތުން. މި މަތިވެރި ގަނޑުވަރުތަކަށް، މަތިވެރި ނިޢުމަތްތަކަށް ވަނުމުގެ ކުރިން ބައެއްކަހަލަ ކަންކަން އެބަ ހިނގާ. އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެނގޭ ހަގީގަތަކީ، ސުވަރުގެއަކީ ވަރަށް ފުރިހަމަ ތަނެއްކަން، ވަރަށް ބޮޑު ނިޢުމަތެއްކަން، ސުވަރުގޭގަ އޮތީ ހިތްހަމަޖެހުމާ އުފާވެރިކަންކަން. އެ ސުވަރުގެ ތައްޔާރު ކުރެވިފަ ވަނީ އެންމެ ފުރިހަމަޔަށްކަން، ރަނާ ޖަވާހިރާ މުތީން ޒީނަތްތެރި ކުރެވިފައިވާ ތަނެއްކަން، އެތަނުގެ ދަށުން ފެންއާރުތައް ހިނގަ ހިނގާ ހުންނަ ނިޢުމަތުން ފުރިގެންވާ ރިވެތި ބަގީޗާތަކެއްކަން، ވަރަށް ބައިވަރު ތަފްސީލްތައް ސުވަރުގޭގެ ނިޢުމަތްތަކާ އެތަނުގެ ހުރި ކަންކަމާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މި މަތިވެރި ނިޢުމަތަށް އިންސާނާ ވަނުމުގެ ކުރިން އޭނާ އެބަ ސާފު ކުރެވޭ، ޠާހިރު ކުރެވޭ. ސުވަރުގެއަކީ އެހާ މަތިވެރި ނިޢުމަތަކަށްވާ އިރުގަ، އެ ނިޢުމަތް ލިބިގަންނަ މީހާ އެ ނިޢުމަތާ އެކަށީގެންވާ މީހަކަށް ވާން އެބަޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން ޤިޔާމަތުގެ ތަފާތު އެކިއެކި ކަންކަން ޤިޔާމަތް ދުވަހުގަ އެބަ މެދުވެރިވެގެންދޭ. އޭގެ ތެރޭގަ އެންމެ ނާޒުކު، އެންމެ މީސްތަކުން ކަންބޮޑުވާ އެއްކަމަކީ ޞިރާޠު މަގު ހުރަސްކުރުން. ނަރަކާގެ މަތީން ލެވިފައިވާ ވަރަށް ހިމަ މަގެއް. ކޮންމެ މީހަކު އެ މަގު ހުރަސްކުރަން ޖެހޭ. އެމީހެއްގެ ހެޔޮ ޢަމަލުގެ މިންވަރަށް އެމީހަކަށް އެތަން ހުރަސްކުރުމުގަ ފަސޭހަވެގެންދޭ. ބައެއް މީހުން ވިދާލާ ވިދުވަރެއްހެން އެތަން ހުރަސްކުރާނެ. އަނެއް ބަޔަކު އެތަން ހުރަސް ނުކުރެވިގެން ނަރަކާގެ ތެރެއަށް ވެއްޓޭ ގޮތް މެދުވެރިވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ އެކަމުގެ ތަފްޞީލްތައް ވާރިދުވެގެން އައިސްފައި އެބަހުރި. ކޮންމެއަކަސް، ނަރަކާގެ މަތީން މިވާ ޞިރާޠު މަގު ހުރަސް ކުރުމަށް ފަހުގަ، މީސްތަކުން އެބަ ހުއްޓުވޭ ނުވަތަ ސުވަރުގެވަންތަވެރިން ސުވަރުގެއަށް ވަނުމުގެ ކުރީގަ އެބައިމީހުން ސާފު ކުރެއްވުމަށްޓަކާ ވަކި ތަނެއްގަ އެބައިމީހުން އެބަ މަޑުކުރުވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ވާރިދުވެގެންވާ ޞައްޙަ ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ، ސުވަރުގެވަންތަވެރިން ސުވަރުގެއަށް ވަންނާނީ، ހިތުގަ އެއްވެސް ކަހަލަ ކިލަނބުކަމެއް، ހަސަދަވެރިކަމެއް، ދެކޮޅުވެރިކަމެއް، އަރާރުންވުމެއް، މީހަކާ މެދުގަ ނުބައި އެއްވެސް ކަހަލަ ފިކުރެއް ވިސްނުމެއް ނެތި. ޞައްޙަ ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ، ސުވަރުގެވަންތަވެރިން ސުވަރުގެއަށް މި ވަންނަނީ އެއް ހިތެއް ގޮތަށް. މާނަޔަކީ، މީހެއްގެ ހިތް އެންމެ މީހެއްގެ ހިތްގޮތަށް ހުރިހާ އެންމެންގެ ވެސް ހިތްތަކަކީ އެކުވެރިކަމުން ފުރިގެންވާ، ލޯތްބާ ކުލުނުން ފުރިގެންވާ، ނޭދެވޭ ހަސަދަވެރިކަމާ، ދެކޮޅުވެރިކަމާ، ދުނިޔެމަތީގަ މިހުންނަ އެކަކު އަނެކަކާ މެދުގަ މިހުންނަ ތަފާތު އެކި އެކި ނޭދެވޭ ނޭއްގާނީ އެއްވެސް ކަމެއް ހިތުގަ ނުހުންނަ ގޮތަށް، އެންމެ މީހެއްގެ ހިތުގެ ގޮތުގަ މީސްތަކުންގެ ހިތްތައް ވާނެ ސާފުކަންމަތީގަ. އަދި يسبحون الله بكرة وعشيا، ހެނދުނާ ހަވީރުގެ ތަސްބީޙަ ބަޔާން ކުރާ ބައެއްގެ ގޮތުގަ އެބައިމީހުން ސުވަރުގެ ވަންނާނެ. ސުވަރުގެ ވަނުމުގެ ކުރިން މީސްތަކުންގެ ހިތްތަކުގަ އެއްވެސް ކަހަލަ ކަމެއް ވާނަމަ، އެކަމަކުން އެބައިމީހުން ސާފު ކުރެވޭނެ. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، ونزعنا ما في صدورهم من غل إخوانا على سرر متقابلين. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ އެބައިމީހުންގެ ހިތްތަކުގަވާ ހަސަދަވެރިކަން. އަނެކި ދުނިޔެމަތީގަ އިންސާނާގެ ފިޠުރަތް އެއީ ކުދި ކުދި ކަންކަމުގަ އެކަކު އަނެކަކާ ނުތަނަވަސްވުން، އެކަކު އަނެކަކަށްވުރެން ކުރިއަރާދާން އުޅުން، ތިމާޔަށް އަނެކާޔަށްވުރެން މޮޅު ގޮތް އެދުން ކަހަލަ ބައެއް ކަހަލަ ކަންކަން ދުނިޔެމަތީގަ އެބަ ހުރޭ. ﷲ ވަޙީ ކުރައްވަނީ އެބައިމީހުންގެ، މާނައަކީ ސުވަރުގެ ވަންތަވެރިން، އެބައިމީހުންގެ ކިބާގަ ހިތުގަ، އެބައިމީހުންގެ ހިތުގަ ވާ އެފަދަ ކަންކަން ތިމަން ﷲ ނަންގަވަމޭ، ونزعنا ما في صدورهم من غل. ހަސަދަވެރިކަމާ، ދެކޮޅުވެރިކަމާ، އެކަހަލަ ނުބައި ކަންކަން ނަންގަވަމޭ، إخوانا على سرر متقابلين. އެ ޙާލަތުގަ އެބައިމީހުން ސުވަރުގެ ވައްދަވަނީ. ދެން ސުވަރުގޭގަ އެބައިމީހުން ސަރަންފީތަކުގަ އަޚުންތަކެއް ގޮތުގަ، އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގަ، އެކުވެރިންތަކެއްގެ ގޮތުގަ އެބައިމީހުން ސުވަރުގޭގަ ވާނެ ސަރަންފީތަކުގަ ޖައްސާލާގެން متقابلين، އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރިމަތިލާގެން ތިބޭނެ. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުން އެނގޭ ސުވަރުގެ ވަންތަވެރިން ސުވަރުގޭގަ ސަރަންފީތަކުގަ ޖައްސާލާގެން ތިބޭ އިރުގަ އެބައިމީހުން ދުނިޔޭގެ ވާހަކަ ވެސް ދައްކާނެ. ކޮބާހޭ މިއަނި މީހެއް؟ ކޮބާހޭ ތިމަންނަމެންގެ އެކުވެރިޔާ؟ ދުނިޔޭގެ ބައެއް ހަނދާންތައް އާކުރާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެއަށް ވަނުމުގެ ކުރިން، ޞިރާޠު މަގު ހުރަސްކޮށް ނިމުމުން، ޤަންޠަރާއެކޭ ކިޔާ ތަނެއްގަ ނުވަތަ ބުރިޖެއް ނުވަތަ ފާލަމެއްގަ އެބައިމީހުން ހުއްޓުވޭނެ ކަމަށް ޙަދީޘްތަކުގަ އެބަ އާދެ. ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއީ ކޯރެއްގެ މަތީގަ ވާ ލަނބާލެވިފަވާ ބުރިޖެކޭ ނުވަތަ ފާލަމެކޭ. ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ޞިރާޠު މަގުގެ ނިމުން، އެއީ އެއްބައި. އެހެންނަމަވެސް ބައެއް އެހެން ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ޞިރާޠު މަގުގެ ބައެއް ނޫން، އެއީ ވަކި ބުރިޖެއް ނުވަތަ ވަކި ޤަންޠަރާއެއް، ހުރަސްކުރަންޖެހޭ ވަކި ތަނެއް. އެހެންވީމަ އެތަނުގަ މީސްތަކުން ހުއްޓުވޭނެ. ބޮޑަށް ރާޖިޙު ރައުޔަކީ މައްސަލާގެ ޢިލްމުވެރިންގެ ވާހަކަފުޅުތަކަށް ބަލާއިރު ބޮޑަށް ބުރަވެވޭ ރައުޔަކީ އެއީ ހަމަ ޞިރާޠު މަގާ ގުޅުމެއް ނެތް ވަކި ތަނެއްގެ ގޮތުގަ. އެހެންވީމަ ޞިރާޠު މަގުން ސަލާމަތްވެގެން މުއުމިނުތަކުން، ﷲ ގެ އަޅުން، ސުވަރުގެ ވަންތަވެރިން އެތަން ހުރަސްކުރުމަށް ފަހުގަ ދެން އެމީހުން މި ޤަންޠަރާގަ، މި ބުރިޖުގަ ނުވަތަ ޖިސުރުގަ އެބައިމީހުން ހުއްޓުވޭނެ. ޞަޙީޙު ބުޚާރީގެ ރިވާޔަތެއް. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ސަޢީދިން އަލް ޚުދުރީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ފަރާތްޕުޅުން ރިވާވެގެން ވަނީ، أن رسول الله صلى الله عليه وسلم قال، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، يخلص المؤمنون من النار فيحبسون على قنطرة بين الجنة والنار. މުއުމިނު އަޅުތަކުން ނަރަކާގެ އެ ޞިރާޠު މަގު، ނަރަކާގެ މަތިންވާ މަގުން ސަލާމަތްވެވި، ނަރަކާން ސަލާމަތްވެވި، އެބައިމީހުން އެތަނުން މިންޖުވެގެން ދާ ހިނދުގަ އެބައިމީހުން އެ ބުރިޖުގެ މަތީގަ ހުއްޓުވޭނެޔޭ. އެތަނަކީ بين الجنة والنار، ނަރަކަޔާ ސުވަރުގެޔާ ދޭތެރޭގަ ވާ ތަނެއް. އެހެންވީމަ ނަރަކާން ސަލާމަތްވެވި، އަދި ސުވަރުގެ ވަނުމުގެ ކުރީގަ އެތަނުގަ އެބައިމީހުން ހުއްޓުވޭނެ. އެ ކީއްވެގެން؟ އެތަނުގަ މި ހުއްޓުވެނީ މިހާރު އޮތީ ސުވަރުގެ ވަންނަން ވެފަ. އެހެންވީމަ ސުވަރުގެ ވަނުމުގެ ކުރިން ކިރިޔާވެސް ކަމެއް ހިތުގެ ތެރޭގަ ހުރި ކަމެއް ވެއްޖާ ހުރިހާ ކަމެއް އަނެއްކާވެސް އަލުން ބަލުން ސާފު ކުރައްވަން. ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ، فيقص لبعضهم من بعض مظالم كانت بينهم في الدنيا. ދުނިޔޭގަ އެމީހުންގެ ފަރާތުން ބަޔަކަށް ވެފާވާ އެއްވެސް ކަހަލަ ގޯނާއެއް އަނިޔާއެއް ކަހަލަ ކަމެއް ވާނަމަ، އެކަމުގެ ބަދަލު އެތަނުގަ ހިފާ އެކަން ނިންމާލެވޭނެ. މާނަޔަކީ، ކިރިޔާވެސް މީހަކާ މެދުގަ ހިތުގަ ކޫރުމެއް ކަމެއް ހުއްޓަސް، އެ ހުރިހާ ކަމެއް ފިލުވާލާ، އެ ބަދަލު ލިބެންޖެހޭ ފަރާތަށް ބަދަލު ލިބި ހުރިހާ ކަމެއް ނިންމާލެވޭނެ. އެއީ ސުވަރުގެއަށް ވަދެވޭނީ ވަރަށް ސާފުވެގެން، އެ ވަރަށް ސާފު ރީތި ތަނެއް އެތަނަކީ. ވަރަށް މާތް ނިޢުމަތް. އެހެންވީމަ އެއްވެސް ކަހަލަ ކަމެއް ނުހުންނާނެ ގޯސް ވިޔާނުދާ އެއްވެސް ކަމެއް ސުވަރުގެ ވަންތަވެރިންގެ ކިބައިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، حتى إذا هذبوا ونقوا. އެތާނގަ އެބައިމީހުން މަޑުކުރެވި، އެމީހުން ސާފު ކުރެވި، ތަހުޒީބު ކުރެވި، ރީތި ކުރެވޭ ހިސާބުން، އޭގެ ފަހުގަ، أذن لهم في دخول الجنة، އޭގެ ފަހުގަ އެމީހުންނަށް ސުވަރުގެ ވަނުމަށް ހުއްދަ ދެވިގެން ދާނެ. فوالذي نفس محمد بيده، އެފަރާތެއްގެ ޒާތުފުޅުގަ މުޙައްމަދުގެފާނުގެ ފުރާނަފުޅުވާ ފަރާތްޕުޅެއްގެ އަތްޕުޅުގަ މުޙައްމަދުގެފާނުގެ ފުރާނަފުޅުވާ ފަރާތް ގަންދީ ވިދާޅުވަމޭ، لأحدهم أهدى بمنزله في الجنة منه بمنزله كان في الدنيا. ދުނިޔޭގަ އެމީހަކު ދާން ވަންނަ ގެޔަށްވުރެން ވެސް ބޮޑަށް، ވަންނަން ޖެހޭ ގެޔަށްވުރެން ވެސް ބޮޑަށް، އެމީހުން ސުވަރުގޭގަ ވަންނަން ޖެހޭ ތަން އެމީހުންނަށް މާ ރަނގަޅަށް އެނގޭނެ. އެހެންވީމަ، މި ފާލަމުގަ އެބައިމީހުން ހުއްޓުވިފަ، އެމީހުން ޠާހިރު ކުރެވި، ސާފު ކުރެވި، އެއްވެސް މީހަކަށް ބަދަލެއް އެމީހާގެ ފަރާތުން ލިބެންޖެހޭ ކަހަލަ ކަމެއް އޮވެއްޖެ، ހުރިހާ ކަމެއްވެސް ނިމި ސާފުވުމަށް ފަހުގަ، ދެން އެބައިމީހުން ސުވަރުގެ ވެއްދޭނެޔޭ. ސުވަރުގެއަށް ވަދެވޭ އިރުގަ އެމީހަކު އެ ވަންނަންވީ ގަނޑުވަރެއް އެއްވެސް މީހަކަށް އޮޅިފައެއް ނުހުންނާނެޔޭ. އެމީހެއްގެ ދުނިޔެމަތީގަ ގެޔަށްވުރެން ވެސް އެމީހާއަށް އެމީހަކު ދާންވީ ތަން ސާފުވާނެ. ރަނގަޅަށް އެނގޭނެ. މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ޢިލްމުވެރިންގެ ތެރެއިން، މުފައްސިރުންގެ ތެރެއިން އިމާމު ޤުރްޠުބީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، އެތަނުގަ އެ ބަދަލު، އަނިޔާގެ ބަދަލުގެ ވާހަކަ އަންނަ އިރުގަ، އެއީ އެމީހަކު އެ ކުރި ކަމެއްގެ ސަބަބުން ކިރިޔާވެސް ކަމެއް އޮވެއްޖެ އެކަން ފިލާގެން ދާނެޔޭ. ޤުރްޠުބީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، މިތަނުގަ އޭގެ މާނަޔަކީ އެ ބަދަލު އަދި ހިފުނު ކަމުގަ ވިޔަސް އޭނަގެ ހެޔޮކަންތައްތައް ހުސްވެގެން ނުދާ މީހާއެއް. ހުސްވެގެން ނުދާނެ. އެހެމަ ހުސްވެގެން ގޮއްސި އޭނަ ސުވަރުގެ ނުވަދެވޭނެ. އެހެމަ ސުވަރުގެ ވަންތަ ވެރިން އެކަމަކު ބައެއް ކަހަލަ ކަންކަން ކުޑަކުދި، ބައެއް ކުދިކުދި ކަންކަން ވެސް ހުރެއްޖެއްޔާ އެކަންކަން ވެސް އެ ހިސާބުން ނިމި ޚަލާޞްވެ ސާފުވެގެން އޭގެ ފަހުގަ ސުވަރުގެއަށް ވަދެވޭނެ. ޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ޢަލައިހި ވިދާޅުވަނީ، މީ ވެދާނެޔޭ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ މީ އަޞްޙާބުލް އަޢްރާފް ކަމަށް، އަޢްރާފްގެ އަހުލުވެރިން ކަމަށް، އެމީހުންގެ ތެރެއިންވާ ބައެއް ކަމަށް ވުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެއީ އަދި ރާޖިޙު ގޮތް ކަމަށް ވެސް ވިދާޅުވެފަ ވޭ. އެއީ އަޢްރާފްގެ އަހުލުވެރިންނަކީ ހެޔޮކަންކަމާ ނުބައިކަންކަން ހަމަހަމަވާ މީހުން. އެ ހަމަހަމަ ވީމަ އޭގެ ފަހުގަ ﷲ ގެ ރަޙްމަތުން އެމީހުންނަށް ސުވަރުގެ ވަނުމުގެ ފުރުޞަތު އެމީހުންނަށް ލިބިގެން ދާނެ. ކޮންމެއަކަސް މި ހިސާބުން މިކަން ސާފުވެ، ނަފްސުތައް ޠާހިރުވުމަށް ފަހުގަ ދެން އެމީހުން ސުވަރުގެ ވަދެވޭނެ، ސުވަރުގެ ވަންނަ މީހުންގެ ތެރޭގަ ހިމެނޭނެ ދެވައްތަރެއްގެ ބައެއް. އެއީ އެއްވެސް ހިސާބަކާ ނުލާ ސުވަރުގެ ވަންނަ މީހުންނާ އަދި ހިސާބާ ލާގެން ސުވަރުގެ ވަންނަ މީހުންނާ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މިދެންނެވި ބްރިޖުގެ ވާހަކަ ނުވަތަ ފާލަމެއްގެ ވާހަކަ، އެތަނުގަ މީހުން ހުއްޓުވިފަ، އެތަނުގަ ކިހިނެއްތޯ ގިސޯސް ހިފެނީ، ކިހިނެއްތޯ އެތާނގަ ބަދަލު ދެވެނީ، ކިހިނެއްތޯ މިކަން ހިނގަނީ، މީ ހަމަ އުފެދިދާނެ ސުވާލެއް. އެކަމަކު އަޅުގަނޑުމެން މިކަން ހަވާލު ކުރަނީ ޢައްލާމުލް ޣުޔޫބް، ޣައިބު ދެނެވޮޑިގެންވާ އިލާހު. އަޅުގަނޑުމެންނަކީ މުއުމިނު، މުއުމިނުންގެ ސިފަތަކުގެ ތެރޭގަ يؤمنون بالغيب، ޣައިބަށް އީމާންވުން ހިމެނޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެ ބްރިޖު އޮންނަ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެތަނުގަ އެ ގިސާސު ހިފެވި ނުވަތަ އެ ބަދަލު ނެގިގެން ދާނެ ގޮތެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ ޞައްޙަ ޙަދީޘުން އެނގެނީ ސުވަރުގެ ވަނުމުގެ ކުރިން މިކަން ހިނގާނެކަން. އެމަ އަޅުގަނޑުމެންގެ އީމާނަކީ އެއީ. މިކަން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ފެނިގެން ދާނީ ހަމަލޮލަށް މިކަން ފެންނަ ދުވަހުގަ. ﷲ ތަބާރަކަ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން ތަފާތު އެކިއެކި ޙާލަތުތައް އެބަހުރި ލައްވާފަ. މަޙްޝަރު ކުރެވޭ މީހުންނަށް ތަފާތު އެކިއެކި ޙާލަތްތަކާ ސުވާލު ކުރުމާ، މި އަނެއް ޢަމަލުތައް ކިރުމާ، މިހެން ގޮސް ތަފާތު އެކިއެކި ކަންކަން އެބަ ހުރޭ. އެކި ޙާލަތްތައް އެކި ފަހަރު ވަރަށް ދިގުވެގެންދާ ޙާލަތްތައް ވެސް އެބަ އާދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ގަންތަރާއެއްގަ މި މަޑުކުރާ މަޑުކުރުމަކީ، ނުވަތަ މި ބުރިޖެއްގެ މަތީގަ އެބައިމީހުން ހުއްޓުވިފާ މި އެމީހުން ސާފު ކުރެވޭ ކުރެވުމަކީ، މީ ސުވަރުގެ ވަނުމުގެ ކުރިން ހިނގާނެ ކަންތައް، މީ އެންމެ ފަހުގެ ކަންތައްތައް މީ. އެމަ ސުވަރުގެ ވަނުމާ ދެމެދުގަ ހިނގާނެ އެންމެ ފަހުގެ ކަމަކީ މިކަންތައް. ދެން އޭގެ ފަހުގަ އެބައިމީހުންނަށް ސުވަރުގެއަށް ވަދެވިގެންދާނެ. މިތާނގަ މި ބަދަލު ނެގެވޭ ވާހަކަ ނުވަތަ ޤިޞާޞް ހިފެވޭ ވާހަކަ އަންނާތީވެ، ޤިޔާމަތް ދުވަހުގަ މަޙްޝަރު މައިދާނުގަ ޤިޞާޞް ހިފުމުގެ ކަންކަމެއް އެބަ ހިނގާ. އެހެންވީމަ މީ އެކަންތައްތޯ ނުވަތަ މީ އެހެން ކަމެއްތޯ؟ ޢައްލާމާ އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، މީ އަދި އެ ޤިޞާޞް ހިފުމެއް ނޫނޭ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ދަރުބާރުގަ ޢަދުލު އިންސާފު ޤާއިމް ކުރުމުގެ ގޮތުން މީސްތަކުންނަށް ބަދަލު ދިނުމާ އެކަންކަން ހިނގާނެ. އެކަމަކު މީ އަދި އެކަމެއް ނޫނޭ. އެކަންތައް އަސްލުގަ ބަދަލު ހިފުމުގެ ކަންކަން، ޢަދުލު ޤާއިމް ކުރުމުގެ ކަންކަން، އަނިޔާ ލިބުނު މީހާޔަށް އަނިޔާގެ ބަދަލު ލިބުމުގެ ކަންކަން، އެކަންކަން އޭގެ ކުރިން ހިނގާނެ. މީ ހަމައެކަނި ވަކި ޚާއްޞަ ޙާލަތެކޭ ސުވަރުގެ ވަނުމަށްޓަކާ، ހިތުގެ ތެރޭގަ ހަސަދަ ރުޅި ނުވަތަ ކޮންމެސް އެކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އެކަމުން ސާފުވެ، އެމީހާ ސުވަރުގެ ވަނުމުގެ ޤާބިލްކަން ލިބޭ މީހަކަށްވުމެއް. އެހެންވެގެން އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފަވޭ، މި ނަފްސު ނުބައި ނަފްސަކަށް އެކަށީގެންވާ ތަނެއް ނޫނޭ ސުވަރުގެއަކީ. އެއީ އެއަށްވުރެން މާ ފުރިހަމަ ތަނެއް، މާ ރަނގަޅު، މާ ހެޔޮ ނިޢުމަތެއް އެއީ. އެހެންވީމަ، އެތަނަށް އެކަށީގެން ނުވާ ގޮތަކަށް ހުރި މީހަކު އެތަނަކަށް ނުވައްދަވާނެ. އެހެންވީމަ، އެތަނަށް ވަނުމަށްޓަކާ މުޅިން އެއްކޮށް ސާފުވާން އެބަޖެހޭ. އެމަ އެ ސާފުވާ ވުމުގެ ތެރޭގަ މި ބްރިޖުގެ މަތީގަ ހުއްޓުވިފަ، އެމީހުން ސާފުވެފަ، އޭގެ ފަހުގަ އެމީހުން ސުވަރުގެއަށް ވަދެވިގެން ދަނީ. ދެން އޭގެ ފަހުގަ އެމީހުން ސުވަރުގެއަށް އުފާވެރިކަމާ އެއްކޮށް އެމީހުން ވަދެގެން ދާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރެވުނު ޙަދީޘަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ފާހަގަވާ ވަރަށް މުހިއްމު ބައެއް ކަހަލަ ކަންކަން އެބަހުރި މި ދަނޑިވަޅުގަ ފާހަގަކޮށްލަން ޖެހޭ. އެއްކަމަކީ ބައްލަވާ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޢަދުލުވެރިކަން. އެކަލާނގެ މުއުމިނު ތަކުންނަށް މި ނިޢުމަތް ދެއްވާ އިރުގަ އެއްވެސް އަނިޔާއެއް އެ މީހެއްގެ ފަރާތުން މީހަކަށް އެއީ ކުޑަކުޑަ ބަހެއް ކަމަށް ވިޔަސް އެއްވެސް ކަމެއް އޮތްކަމަށް ވަނީ ނަމަ، އެކަން ސާފުވުމަށް ފަހުގަ ނޫނިއްޔާ ސުވަރުގެ ނުވައްދަވާނެ. އެހެންވީމަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޢަދުލުވެރިކަން އެއީ. އެހެންވީމަ އެއްވެސް ބަދަލެއް އޮވެއްޖެޔާ އެކަމެއް ނިމިފަ ސުވަރުގެއަށް ވަދެވޭނީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް ޢަބްދުﷲ ބުނު އުނައިސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ފަރާތުން ރިވާ ކުރައްވާފަވާ ރިވާޔަތެއް އިމާމް އަޙްމަދު މި ރިވާޔަތް ގެންނަވާފަ ވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يحشر الناس يوم القيامة عراة غرلا بهما. ޤިޔާމަތް ދުވަހު މީސްތަކުން މަޙްޝަރު ބިމަށް ޙާޟިރު ކުރެވޭނެޔޭ، އޮރިޔާން ޙާލުގަ، ޚިތާނު ނުކޮށްވާ ޙާލުގަ، بهما. ޞަޙާބީން ސުވާލު ކުރައްވަނީ، وما بهما؟ ބުހުމާގެ މާނަޔަކީ ކޮބާތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ، ليس معهم شيء، އެމީހުންނާ އެކުގަ އެއްވެސް އެއްޗެއް ނުވާނެ، އެއްވެސް އެއްޗެއް ނެތިޔޭ. ثم يناديهم، އޭގެ ފަހުގަ އެމީހުންނަށް ގޮވާލެވޭނެ، بصوت يسمعه، ދުރާ ގާތުން އަޑުއަހާ މީހުންނަށް އަޑު އިވޭ ވަރަށް ނިދާ އިއްވެވޭނެ. ﷲ ވަޙީކުރައްވަނީ، أنا الملك أنا الديان. ތިމަން ﷲ އޭ ރަސްކަލަކީ، ތިމަން ﷲ އޭ ހިސާބު ބައްލަވާ ފަރާތަކީ. ولا ينبغي لأحد من أهل النار أن يدخل النار وله عند أحد من أهل الجنة حق. އެއްވެސް މީހަކު ނަރަކަޔަށް ވަނުމަށް ޙައްޤުވެގެންނެއް ނުވެޔޭ، وله عند أحد من أهل الجنة حق، ސުވަރުގެ ވަންތަވެރިޔަކަށް ލިބެންޖެހޭ ޙައްޤެއް އޮވެއްޖެއްޔާ، އެ ޙައްޤު ފުރިހަމަ ނުވެ، حتى أقصه منه، އެކަން އެ ބަދަލު ހިއްޕަވާ ދެވުމަށް ދާންދެން. ހަމަ އެގޮތަށް، ولا ينبغي لأحد من أهل الجنة أن يدخل الجنة، ސުވަރުގެ ވަންތަވެރިޔަކު ސުވަރުގެ ވަނުމެއްވެސް ނުވެޔޭ. ކޮން ކަމެއް؟ އެއީ އެހެން މީހަކަށް ދޭންޖެހޭ ބަދަލެއް، ނަރަކަ ވަންތަވެރިޔަކަށް ލިބެންޖެހޭ ކަމެއް އޮތްހާ ހިނދެއްގަ، حتى أقصه منه، އެމީހާގެ ކިބައިން ތިމަން ﷲ އެކަން ހިއްޕަވާ ދެވުމަށް ދާންދެން. حتى اللطمة، މީހެއް ގައިގަ ޖަހާފަވާ ޖެހުމެއް ކަމަށް ވިޔަސް، އެންމެ ކުޑަކުޑަ ކަމެއް ވިޔަސް، އޭގެ ބަދަލު ލިބިފަ ނިމިފަ ސާފުވެގެން ސުވަރުގެއަށް ވަދެވޭނެ. قال قلنا كيف؟ ޞަޙާބީ ސުވާލު ކުރައްވަނީ ކިހިނެއްހޭ؟ ތިމަންނަމެން ސުވާލު ދެންނެވީމޭ، وإنا إنما نأتي الله عز وجل عراة غرلا بهما. އެހެންވީމަ މި ޙާލަތުގަ ހިތާނަ ނުކޮށް އޮރިޔާން ޙާލުގަ އެއްވެސް އަތުގަ އެއްވެސް އެއްޗެއް ނެތް ޙާލަތުގަ އަންނަނީ ކިހިނެއްތޯއޭ؟ ދެން ކޯޗަކާ އެއްކޮންތޯއޭ އަންނަނީ؟ ކިހިނެއްތޯއޭ އަންނަނީ؟ ޙަދީޘް ކުރައްވަނީ، بالحسنات والسيئات. އަންނަނީ ކޯޗަކާ އެއްކޮން؟ ހެޔޮ ކަންކަމާ ނުބައި ކަންކަމާގެން. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ކުރާ ޢަމަލުތަކާގެންނޭ އަންނާނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅެއްގަ ޢަދުލު ޤާއިމުވެގެންދާ ގޮތުގެ ވާހަކަ ބަޔާން ކުރައްވާ އިމާމް މުސްލިމްގެ ރިވާޔަތެއްގަ އަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لتؤدن الحقوق إلى أهلها يوم القيامة. ޤިޔާމަތްދުވަހުން ޙައްޤު ލިބެންޖެހޭ މީހާޔަށް ޙައްޤު ފުރިހަމަޔަށް ލިބިގެންދާނެޔޭ، حتى يقاد للشاة الحلحاء من الشاة القرناء. حتى يقاد للشاة الجلحاء من الشاة القرناء. ދަޅު ފަޅާފަ ހުންނަ ބަކަރި، ދަޅު ނުފަޅާ ހުންނަ އެއްޗަކަށް އަނިޔާކޮށްފަ އޮވެއްޖެއްޔާ، އެ އެއްޗެއްގެ ކިބައިން ބަދަލު ހިއްޕަވާ ދެވުމަށް ދާންދެން. އެހެންވީމަ ދިރޭ އެއްޗެހީގެ ކިބައިން ވެސް ބަދަލު ހިފާދިނުމަށް ފަހުގަ ދެން އެތަކެތި ނައްތާލެވޭނެ. ބޭފުޅުންނޭ، ސުވަރުގެ ވަނުމުގެ ކުރީގަ ހިނގާ ކަންކަމެއް މީ. ސާފުވެ ޠާހިރު ވެގެން އެބައިމީހުން އެތަނަށް ވަދެވޭނެ. މި ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ރަނގަޅަށް އެނގިގެން އެބަދޭ. އެއްވެސް މީހެއްގެ ފަރާތުން އަނިޔާވެރި ކަމެއް ހިނގާފަ އޮވެއްޖެޔާ އެކަން ސާފު ކުރެވޭނެ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ދުނިޔެ މަތީގަ އަޅުގަނޑުމެން ކުޑަވެސް މީހެއްގެ ހިތުގަ ޖެއްސުން ކަމަށް ވިޔަސް އަނިޔާގެ ތެރެއިން ވެސް އެއްވެސް ކަހަލަ ނޭދެވޭ ކަމެއް އަޅުގަނޑުމެން މީހަކާ ދިމަޔަށް ކަމެއް ކޮށްގެން ނުވާނެ. ދުނިޔެ މަތީގަ އެކަންކަމަށް ހިތްހަލާލު ހޯދާގެން ހުންނަން ވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من كانت له مظلمة لأحد من عرضه أو شيء، މީހަކާ މެދުގަ އަނިޔާއެއްވެފަ އަނިޔާއެއް އޮވެއްޖެ، އެއީ އެމީހާގެ އަބުރަށް އަރާގަތުން ކަމަށް ވިޔަސް ނުވަތަ އެނޫން އެހެން ކަމެއް ކަމަށް ވިޔަސް، فليتحلله منه، އެކަމުން އެމީހާ، فليتحلله منه اليوم، މިއަދު އެކަމުން އެމީހާ ސަލާމަތްވެގަންނާށޭ. ހިތް ހަލާލު ހޯދާށޭ، قبل ألا يكون دينار ولا درهم، ދީނާރެއް ދިރުހަމެއް ފައިދާ ނުކުރާނެ ދުވަހުގެ ކުރިން އެކަމުން ސަލާމަތްވާށޭ. إن كان له عمل صالح أخذ منه بقدر مظلمته، އެމީހާ އަނިޔާ ކޮށްފަ އޮވެއްޖެއްޔާ، އެ އަނިޔާގެ ބަދަލާ އެއްވަރަށް އެމީހާގެ ހެޔޮ ކަންތައްތަކުން ނެގޭނެޔޭ. އިނގޭތޯ؟ އެހެންމަ މީ އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެ ވަނުމުގެ ކުރީގަ އެބައި މީހުންގެ ހިތްތަކުގަ ވާ މި ކަންކަން ސާފުވެފަ ހުންނަނީ. އެއްވެސް ކަމެއް، ކިތަންމެ ކުޑަ ކަމެއް ވެސް ސުވަރުގެ ވަންތަވެރިންގެ ހިތުގައި ނޯންނާނެ. ސުވަރުގެ ވަންނައިރުގަ އެމީހުން ތިބޭނީ ސާފުވެފަ، ނަފްސުތައް ޠާހިރުވެފަ، ސުވަރުގެ ވަނުމުގެ ގާބިލްކަން ލިބިފައިވާ ބައެއްގެ ގޮތުގަ އެމީހުން ވެފަ އޮންނާނީ. ކީރިތި ﷲ ވަޙީ ކުރައްވާފައިވޭ، الذين تتوفاهم الملائكة طيبين. ރަނގަޅު ގޮތުގަ އެބައެއްގެ ފުރާނަ ހިއްޕަވާ ފަރާތް އެމީހުންނާ މެދުގަ ﷲ، އެބޭކަލުން ވިދާޅުވަނީ، يقولون سلام عليكم. އެބޭކަލުން ވިދާޅުވަނީ ތިޔަބައިމީހުންނަށް ސަލާމް ހުއްޓޭ، ادخلوا الجنة بما كنتم تعملون، ތިޔަބައިމީހުން ކޮށްއުޅުނު ކަންތަކުގެ ބަދަލުގަ ތިޔަބައިމީހުން ސުވަރުގެތަކަށް ވަންނާށޭ. އެހެންވީމަ، މި ނަފްސުތައް ޠާހިރުވެ ސާފުވުމަށް ފަހުގަ ސުވަރުގެ މި ވަދެވެނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަދި ސުވަރުގެއަށް ވަދެވުމަށްޓަކާ ނަފްސުތައް ޠާހިރު ކުރެއްވޭ، ސާފު ކުރެވުމަށް ފަހުގަ ސުވަރުގެއަށް ވަދެވުމަށްޓަކާ ގެންދެވޭނެ. މާނަޔަކީ، އެބައި މީހުންނަށް ޖަމާޢަތް ޖަމާޢަތަށް، ގުރޫޕް ގުރޫޕަށް ސުވަރުގެއަށް އެބައި މީހުން ގެންދެވޭނެ. ކޮންކަހަލަ ޖަމާޢަތެއް؟ ހެޔޮ ކަންކަމުގެ ޖަމާޢަތްތައް. މިސާލަކަށް ރޯދަވެރިންގެ ޖަމާޢަތްތައް، ނަމާދު ކުރާ މީހުންގެ ޖަމާޢަތްތައް، މި ޢިލްމުވެރިންގެ ޖަމާޢަތްތައް، ޖަމާޢަތް ޖަމާޢަތަށް، ގުރޫޕް ގުރޫޕަށް ސުވަރުގެއަށް، ޞަދަޤާތް ކުރާ މީހުންގެ ޖަމާޢަތްތައް، ޖަމާޢަތް ޖަމާޢަތަށް އެމީހުން އެތަނަށް، ސުވަރުގެއަށް ގެންދެވޭނެ. ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ އެގޮތަށް ގެންދެވުމުގަ ކޮބާބާއޭ މޮޅުކަމަކީ؟ މިސާލަކަށް ނަރަކަވަންތަވެރިން ނަރަކަޔަށް ގެންދެވުން އެއީ ސުވާލެއް އުފެދޭ ކަމެއް ނޫން. އެއީ ނަރަކަޔަށް ނުދަން އުޅެން. އެހެމަ ގަދަކަމުން ލަވާލާގެން އެމީހުން އެތަނަށް ގެންދެވޭނެ، އެމީހުންގެ ނުރުހުމުގަ ވެސް. އެކަމަކު ސުވަރުގެ ވަންތަވެރިން މި ގެންދެވެނީ ސުވަރުގެ ތަކަށް ޝަރަފާ ޢިއްޒަތުގަ. މިސާލަކަށް ދުނިޔަވީ ގޮތުން ބަލާ އިރުގަ ރަސްރަސްކަލުންނަށް ވެރިންނަށް ބައްދަލު ކުރަން އަންނަ ވަފުދުތައް، މޮޓޯކޭޑުގަ ވަރަށް ޢިއްޒަތުގަ ޝަރަފުގަ އެތައް ބަޔަކު ވެގެން އެމީހުން ގޮވައިގެން އެ ވެރިންނާ ހަމަޔަށް ގެންދާނެ. އެހެންވީމަ އެއީ ޝަރަފުގެ ގެންދިޔުމެއް އެއީ. އެއްގޮތަކަށްވެސް ނިކަމެތި ކަމުގެ ގެންދިޔުމެއް ނޫން، އެއީ ޝަރަފާ ޢިއްޒަތުގެ ގެންދިޔުމެއް. އެހެންވެ އެ ގެންދިޔުން ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ސިފަކުރައްވާފަ ވަނީ ޒުމަރު ސޫރަތުގެ 73 ވަނަ އާޔަތުގަ، وَسِيقَ الَّذِينَ اتَّقَوْا رَبَّهُمْ إِلَى الْجَنَّةِ زُمَرًا. ﷲ އަށް ބިރުވެތިވި މީހުން އެ ސުވަރުގެއަށް އެބައިމީހުން ގެންދެވޭނެ. މާނަޔަކީ ވަފުދު ވަފުދަށް އެމީހުން ގެންދެވޭނެ، زُمَرًا، ވަފުދު ވަފުދަށް. ޒުމަރު ކިޔަނީ ކޮންކަހަލަ ވަފުދަކަށް؟ އެއް ވަފުދަށް ފަހުގަ އަނެއް ވަފުދު އަންނަ ވަފުދު ވަފުދަށް. އެއްފަހަރު އައިސް ނިމެނީއެއްނު. އެހެންވީމަ އެއް ގުރޫޕު ވަދެފަ، އަނެއް ގުރޫޕު ވަދެފަ، އެގޮތަށް ސުވަރުގެއަށް އަންނާނެ. حَتَّىٰ إِذَا جَاءُوهَا، ސުވަރުގެއަށް އެބައިމީހުން އަންނަ އިރުގަ، وَفُتِحَتْ أَبْوَابُهَا، އެބައިމީހުންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ކުރިޔާ ލައިގެން ހުންނާނީ ހުޅުވިފައި. وَفُتِحَتْ أَبْوَابُهَا، ސުވަރުގޭގެ އަށް ދޮރުކޮޅު ހުންނާނީ އެބައިމީހުންނަށްޓަކާ ހުޅުވިފަ. وَقَالَ لَهُمْ خَزَنَتُهَا، އެތަންތަން ބަލަހައްޓަން ތިބޭ ފާރަވެރިން، ސުވަރުގޭގެ ދޮރުކޮޅުތަކުގެ ފާރަވެރި އެމީހުން ބުނާނެ، سَلَامٌ عَلَيْكُمْ طِبْتُمْ، ތިޔަބައިމީހުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ހުއްޓޭ، ތިޔަބައިމީހުންނަށް އުފާވެރިކަން ހުއްޓޭ، فَادْخُلُوهَا خَالِدِينَ، ތިޔަބައިމީހުން ދާއިމަށް ދެމިތިބޭ ބައެއްގެ ގޮތުގަ މި ތަނުގަ ތިޔަބައިމީހުން ވަންނާށި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ސުވަރުގެއަށް މިގޮތަށް ވަދެވޭ އިރުގަ، އެހެންވީމަ ޖަމާޢަތް ޖަމާޢަތަށް ވަފުދު ވަފުދަށް ﷲ ވަޙީ ކުރައްވަނީ، يَوْمَ نَحْشُرُ الْمُتَّقِينَ إِلَى الرَّحْمَٰنِ وَفْدًا. ޤިޔާމަތް ދުވަހު ތިމަން ﷲ ތަބާރަކަ ވަތަޢާލާ، ތިމަން ﷲ ތަޤްވާވެރިން ރަޙްމާނުވަންތަ އިލާހުގެ ދަރުބާރަށް އެއްކުރައްވަމޭ، ގެންނަވަމޭ ވަފުދު ވަފުދަށް. އަދި އަންނާނީވެސް، ޢިލްމުވެރިން ވިދާޅުވަނީ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ ވިދާޅުވަނީ، ސަވާރީގައޭ އަންނާނީ، ހިނގާފައެއް ނޫނޭ. އެ މާތްކަމާ އެކުގަ ސަވާރީގައޭ އަންނާނީ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ފަރާތްޕުޅުން އާދެ، ޖަމަލު މަތީގަ އަންނަ. މިއަދު މި ފެންނަ ކަހަލަ އާދައިގެ ޖަމަލު ކަމަށް އެއްގޮތަކަށްވެސް ހީކޮށްގެން ނުވާނެ. އެއީ ސުވަރުގޭގެ ނިޢުމަތް ލިބޭ އިރުގަ ވަރަށް ފުރިހަމަޔަށް ތައްޔާރު ކުރެވިފަ ހުންނަ ނިޢުމަތުގެ ސަވާރީގަ އެބައިމީހުން ހާޒިރު ކުރެވޭނެ. އެހެންވީމަ، ސުވަރުގެ ވަނުމުގެ ކުރިން، ﷲ ތަބާރަކަ ވަތަޢާލާގެ މުއުމިނު އަޅުތަކުން އެބައިމީހުން ސާފު ކުރެވި، ޠާހިރު ކުރެވި، ހިތުގައިވާ ހުރިހާ ނޭދެވޭ ކިތަންމެ ކުޑަކުޑަ ކަމެއްވެސް ދުނިޔެ މަތީގަ މިހުންނަ ކޫސަނި ކަންކަން ފިލުވާލެވި ސާފު ކުރުމަށް ފަހުގަ، ސުވަރުގޭގެ ދޮރުކޮޅާ ހަމަޔަށް އެބައިމީހުން ގެންދެވޭނެ. އަންނަ އިރުގަ ދޮރުކޮޅުތައް ހުންނާނީ ހުޅުވިފަ. އެ ތަންތަނުގަ ގަނޑުވަރުތަކަށް ވަންނަންވީ ކޮން ގަނޑުވަރަކަށްކަން ތިމަންނަ ވަންނަންވީ އޮޅިގެން އުޅޭކަށެއް ނުޖެހޭނެ. ޙަދީޘްތަކުން އެނގޭ ގޮތުގަ އެމީހެއްގެ ދުނިޔޭގެ މަތީގަ އެމީހަކު ދުނިޔޭގަ ދިރިއުޅޭ ގެޔަށްވުރެން ވެސް ރަނގަޅަށް އެމީހާ ދާންވީ ތަން އެމީހާޔަށް ރަނގަޅަށް ސާފުވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ނިޢުމަތުން މަޙްރޫމު ނުކުރައްވާ، ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ލެއްވުން އެދި ދުޢާ ކުރަމުން ވާހަކަކޮޅު ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.